ပရိသတ်တွေအားလုံးမင်္ဂလာပါရှင်။နေတဲ့ရန်ကုန်မီဒီယာဂရုကနေပြန်လည်ကြိုဆိုလိုက်ရပါတယ်။ဒီနေ့ကျွန်မဖတ်ပြပေးချင်တာကတော့ Quality Publishing House မှာဖြစ်သောဆရာကြီးတကုံချွေများ၏နိုင်ငံနဲ့အသင်းနှင့်ထူးခြားသောဝတ္ထုများစာအုပ်တွေကမှလက်မှတ်တင်ကလေးဆိုတဲ့ဝတ္ထုတော်လေးကိုဖတ်ပြပေးသွားမှာဖြစ်ပါတယ်ရှင်။ဒီဝတ္ထုတော်လေးကိုမဖတ်ပြခင်မှာကျွန်မတို့ရဲ့ Channel လေးကို Subscribe မလုပ်ရသေးဘူးဆိုရင်တော့လောက်သွားပေးခဲ့ဖို့တော့တောင်းဆိုချင်ပါတယ်ရှင်။ဒါဆိုရင်တော့ဝတ္ထုတိုလေးကိုအခုဘက်ပြပေးလိုက်တော့မယ်နော်။လက်မှတ်တင်ကလေးညနေ 9:00 ခွဲမှစ၍မုံကလေးတဖြောင်းဖြောင်းကြလျက်ချီရာမတန်းနိုင်သည့်လက်နှိုင်းဆက်ကိုရိုက်မြက်ရိုက်လျက်ချီယုံများအလုတ်တိုင်များဗန်တိုင်များပိတ်သည့်မှာအတော်ကြာပြီဖြစ်၍ပန်းဆိုးတန်းနှင့်ကုံတလန်းတစ်ချောင်းတွင်တဖြည်းဖြည်းလူပား၍လာတော့၏။လမ်းမှာဖြတ်တန်းသွားသောကားများမှမူတဝီဝီမောင်းနှင်လျက်ပင်ချီသည်၏။မတန်းနိုင်အလုတ်လောက်ရသောနေရာမှငါတက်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 ၏အပေါ်ဆုံးတက်ဖြစ်ပြီးကားတံများကိုခက်တက်တက်မျှသာကြာရည်အလုတ်စပွဲနှစ်ပေးပရင်ပေါင်းမှာအောက်တုံငုံကြည့်လိုက်ရင်တရရိပ်ပြေနေသောကားကလေးများနဲ့တရရချောက်နေသည့်လူများကိုကောင်းကင်မှစီးပြေမြင်ရသောငှက်ဤမျက်လုံးမျိုးဖြင့်တင်းငယ်စွာမြင်ရ၏မတန်းနိုင်မှဒေါက်တာတောင်းချွေ၏လက်ရည်တို့နန်းနှိမ့်ဆက်ဆက်ရည်မှကလေးဖြစ်၍အလုံးလုံးနေသောအခန်းမှာဒေါက်တာတောင်းချွေ၏အလုတ်ခန်းဖြစ်လေသည်အကြအလုတ်ခန်းများမှပိတ်လျက်ညှိတော့တော်ဝံများဖြင့်ရောက်လာပြီဖြစ်တော်လဲမတန်းနိုင်မှနောက်တနေ့နဲ့နဲ့တွင်အသင်ပြည့်စည်ရမည့်စာများရှိနေသည့်ပြင်ယခုကဲ့သို့နောက်ကျနေခြင်းဖြစ်၏ဒေါက်တာတောင်းချီသည်မတန်းနိုင်ရအကြာယုံများတွင်ပေးရပေးစဉ်လကနှုံထံတရားများပို၍ပေးတာရာမတန်းနိုင်ကလည်းအလုတ်အရေးကြီးလျင်ကြီးသည့်အလျောက်အချိန်နောက်ကျသည်ကိုပဒနာမထားပဲစူးစမ်းလောက်ကန်တတ်သူဖြစ်လေသည်မိမက်ပြိုလေးတယောက်အတွက်အချိန်မကြီးအချိန်ကြီးလောက်ကန်ရခြင်းမှာမသိလျော်ကြောင်းဖြင့်တခါတရံစဉ်းစားမိတော်လဲယခုကဲ့သို့အလုတ်ကန်အလွန်ချပါတော့ခင်နိုင်မိမိမှာအလောရယုံများမကမိမိနှင့်အတူကျောင်းမှထွက်ခဲ့သောတန်ငယ်ချင်းများတန်းငွေကြေးတရားများပို၍ရနေသည့်အကြောင်းကိုစဉ်းစားလိုက်သောအခါအခြားတနေရာသို့ချွေပြောင်း၍မတော်နိုင်အောင်ကြည့်တော်၏ထို့ပြင်ဒေါက်တာတောင်းချွေမှအလွန်သဘောတကာရာကောင်းသည့်အပြင်ငွေကိုလည်းရေလိုသုံးဖြောင်းနိုင်သူတယောက်ဖြစ်လေသည်ဒေါက်တာတောင်းချွေသည်ခွက်ဆက်ကူတာခြင်းစေထိုးခြင်းစိတ်ပညာနှင့်ပတ်သက်၍စူးစမ်းလေ့လာခြင်းတို့တွင်အတော်ပြင်းနမြေရသူတယောက်ဖြစ်ပြလိုက်ရင်သူ၏စေဆိုင်တွင်စေပြေခန်းကိုဗိုလ်ချုပ်လမ်းတွင်ဖွင့်လှစ်ထားလျက်ပန်ဆိုးတန်းကြီးငါးထက်တိုက်အပေါ်ဆုံးခန်းကိုမူသူ၏ကိုရေးကိုယ်တာအလုတ်တိုက်ဝင်၍တိတက်ငါရန်ထားခဲ့လေသည်တနုတ်တူရေးသားဖော်ပြသောညီကမူဒေါက်တာတောင်းချွေသည်ပတိမျိုးတို့တွားနေခဲ့ရာတပတ်မျှပင်ကြာခဲ့ပြီဖြစ်၍နောက်တနေ့၌ပြန်ရောက်မည်ရာကြောင့်ခကြီးမထွက်မီကားပင်မတန်းနိုင်အောင်မှားကြခဲ့ပြီဖြစ်၏အိမြသာမကထိုနေ့နဲ့လည်းခင်ကလည်းပတိမှနေ၍မတန်းနိုင်အောင်တယ်လီဖုန်းဆက်၍ပြောလိုက်သည်ထိုရက်များအတွင်း၌မတန်းနိုင်သည့်လရေတူပြေရင်မှန်ထားသည့်ဒေါက်တာတောင်းချွေ၏နှုတ်ထွက်ပြောဆိုချက်များကိုလက်နှိုက်ဆက်ပြေရိုက်ကူးရခြင်းအလုပ်ဖြစ်သောအချိန်ကုန်ခဲ့၏လက်နှိုက်ဆက်ရရင်မတန်းနိုင်သည့်လွန်ခဲ့သောတစ်ပတ်ကျော်လောက်ကဒေါက်တာတောင်းချွေ၏အပြုအမူတစ်ခုကိုကြည့်၍အံ့ဩမိခဲ့၏ဒေါက်တာတောင်းချွေသည်မြမရာဇဝင်းနှင့်ပတ်သက်၍ရှေးဟောင်းပစ္စည်းများကိုလည်းစူးစမ်းသူတယောက်ဖြစ်ရာချစ်ပရင်များ၏အတော့အဆောင်အဖိုးတန်ပစ္စည်းများကိုဝယ်ယူသွန်မီးထားလေရှိသည်မတန်းနိုင်အံ့ဩမိခြင်းအကြောင်းမှာထိုနေ့ကဒေါက်တာတောင်းချွေသည်အလျားငါးပေခွဲအနားနှစ်ပေခန့်ကြီးစက်ကူများဖြင့်တုံနှောင်ရပ်ပတ်ထားသောတစ်သားချေကြီးတစ်လုံးကိုကုလီလေးယောက်ဖြင့်အခန်းတွင်းသို့တည်ဆောင်လာပြလိုက်ရင်သူ၏အခန်းထဲသို့တွင်းသွားသည့်ကိုမြင်လိုက်ရသောကြောင့်ဖြစ်လေသည်တစ်သားချေကြီးမှလူသေးထဲ့သောခေါင်းနှင့်များစွာတူသည့်ဖြင့်မတန်းနိုင်မှစက်သီးများထားမိ၏အကြောင်းကိုသိလို၏မတန်းနိုင်ကမြင်မြန်သောအခါဒေါက်တာတောင်းချွေကရင်းပြက်စီမှစံပြင်းထဲမှတည်ယူလာရသောမှန်ကြီးချွေကြခေါင်းတစ်ခုဖြစ်၍ယခုနက်နက်ပင်လေရင်ဖြင့်ဆက်ရောက်လာကြောင်း၎င်းမှာမြမရဇဝင်းနှင့်ထင်ကြားကြော်စောသည့်ရှင်ဘုမန်အလောင်းကိုတင်းကြိုခြင်းမပြုမီယာယီထဲ့ထားသောခေါင်းဖြစ်၍ချမ်းပြည်နယ်စောပွားတအူးကတားစင်မြေးဆက်တင်းဆဲလာခဲ့ကြောင်းမိတ်ဆွေတအူးကစောပွားကြီးနှင့်လှိုးဝှက်စွာဆက်ဆက်ပေးတတ်ပြီးထိုခေါင်းကိုဝယ်ယူပြလျင်လေရင်ပြန်ပြီးတည်ဆောင်လာရကြောင်းတစ်သားမှာစနကူသားဖြစ်၍အဖိုးတန်ကြောင့်မြတ်ရွယ်လေးလုံးပါကြီးကြောင်းရင်းပြက်စီမှာရဇဝင်းအယအားဖြင့်အဖိုးထက်တန်၍ချားပါသောပစ္စည်းတစ်ခုဖြစ်ကြောင်းနှင့်ပြောပြလေထိုရကမတန်းနိုင်ကချားပါတဲ့ပစ္စည်းတော့ဟုတ်ပါတယ်။နုပေမဲ့ထားရတာနမိတ်မကြီးနမမကြီးနဲ့။ဦးမတန်းနိုင်ကလည်းဆရာကဒီပစ္စည်းမျိုးတွေစူးစမ်းဖို့အင်မတန်ဝါသနာပါတာပဲ။ဟုတ်တော့ဟုတ်ပါတယ်။နုပေမဲ့ကြောက်စရာကြီး။ဦးဘာကြောက်စရာကြီးလဲမတန်းနိုင်။မကြခင်နိုင်ငံသားရောင်းဖို့ပဲ။ပကံခေတ်ကမင်းသားတစ်ပါးရဲ့မပုတ်မတိုးအောင်စိတ်ဆိုင်ထားတဲ့အလောင်းကိုအမေရိကန်ပြတိုက်အတွက်ပရော်ဖက်ဆာကြီးတယောက်ကတိတ်တိတ်ယူသွားတယ်ဆိုတာဟိုတယ်လောကသတင်းစာတစ်စောင်ထဲမှာဖတ်လိုက်ရတယ်မဟုတ်လား။ဖတ်လိုက်ရပါတယ်ဒီရကြီးကတိတ်ပြီးကြောက်စရာကောင်းတာပဲဆရာအလုံးငန်းနဲ့ထည့်ထားတာပဲပြီးတော့ဆရာတယောက်လုံးနဲ့ချိသားနဲ့နို့ပေမဲ့ကျမကတခါတလေမိုးချုံမှပြန်တယ်မဟုတ်လားဆရာလည်းဒီအခါချိကျင်မှချိတာ
บ้ามาเจ้าเสียมรบเอามาแต่ไหนชีอายุอาซาหรือเป้ไรเสียมามาแต่ไหนนี่ถ้าบ้าเจ้าเมียกูเสียใจเพียงแค่จะดีทามีตัวเจี๊ยดไม่มีหน้ามาอายุเด็กคู่ทุจริตอะไรอาแต่ต้องจ้างงานเนี่ยกันใช่เอ็นจีก่อนแล้วไอ้พิวไอ้ประกาศอภัยยังจะเอ็นจีก็ว่าได้ดอกยันหาตัวด้วยอายุอามากองกองลุงได้ยาวดีมาแต่ไหนอันนี้ตัวชีก็ลาเลยดีแล้วก็มาแต่ไหนอันเล่าได้เนี่ยเมื่อสองทุ่มต้องได้เรียนนี่ดอกว่าลงตัวยาอุดเดินสอบเฉลยดีมูจงลาบาบีก็มาแต่ไหนอากูแท้ดีอันเล่าเรื่องอะไรมาละดีเฉยนี่เมื่อกี้ได้ยาวอันเล่าเรื่องอะไรสุดหรอโอ้อากูจีอะไรปีที่แล้วลากาเลยจีออกมาบ่ตั้งแต่แต่ตาเรื่องเมื่อกี้ด้วยที่ห่างได้เราย้ายเหรอพี่เราจะมาอารมณ์กูช่วยมาท้าเจมูตั้งแต่เนี่ยสายมีใหญ่ด้วยอะไรจ่อเบ้ไก่อากูจีเนี่ยย่าจ๋าสายเอาไล่แค่พี่เราเด็กนี่อ้ามูตะกูน่าไล่เด็ดตั้งแต่เนี่ยดีเราอ้ามูไหนเนี่ยอัดด้วยประตูกูช่วยมาเลยลูกไล่จานี่ละมาไล่ป่าวกูจีเนี่ยใจผู้สาวเยอะอัดดมย่าจันดีเลยพี่เราสายหางมันได้เพียงมันเนี่ยประตูงาเปลี่ยนยาวมาทีนี้พี่มาเพียงไหมอันนี้เราหน้านายเราย้ายเอาไหมเสียกูเราตีอยู่ดีตีหัวเดียจีอาเบ้ดีแล้วก็ทว่าบาดแต่เย่ทว่าสูอากูหยาเบ้อาชัยมันน้องแกอากูจีจะก้าวหน้าถ่อมะเม้นเสียฮะกังกังเส้นมันหนาอุดะเม้นกูจะเนี่ยตั้งเลยไหมอากูจีพี่อย่างยองเนาะเม้นอ่ะมามาแต่ใหญ่ตียาด่าเลยตุ๊ดตาเบ้มาหัวด่าอากูจีอะไรอากูจีก้าด่าเส้นมันเนี่ยลูพี่ลูพี่ละอามาใจตีละจะมาลูเสียเนี่ยบ้ามาใส่มาบุพบบริเวณมากกว่าอาเปียงกูกงจีอาหลุมดีจ้าละแต่แต่มาตอนที่ทราบเช็ดแดกจ้าเบ้พี่ดอเลยมาม่าเลยจ่าดงอาการแม่มาประตูม่ามีชิวกูจีตุ๊ดเดียวเลยเชียส่งเท้ากับเสื้อเสื้อเด็ดทัชเดียมาอาเทนช้าไปตั้งหากูจีพี่ดอมายงไปกูเส้นมันหนักสุดแล้วแล้วมาเช่าพี่ตองลงย้อนลงมาตัวเดียวตะเชิญสูกาเจงกะคงเจงคงเอาไว้สักแค่เจมาแกเอลี่ลูยูดอมาพี่ดอมาหอบุตันยันยันยันลีเนี่ยใช้พ่อเปลี่ยนในเด็ดลูเรียชีเด็ดตัวเทมี่เทียนมาพี่พี่อังลูบ้ามาเลยจู้ชีดามหอบุอยากจะวุ่นมือเรียกูอับพี่ดอจู้ลงพี่ดอตเดี๋ยวมีอะไรกูจะพูดนี่ละพี่รอดีลูกอ่ะเป็นยาแท้เสียวันเดียวมาหกละอันนั้นนายเงามาเลยลิงหันเนี่ยหลับจากเลยเอ้ลิตรีพุยานเนี่ยนี่ว่ากูอะกูจะกับมันเนี่ยนายโน่ตรีพี่รับวะท้าพี่อะคู่เอ็มพยานดีเว้ยเล่าเสียบีเล่าอย่างออกมาบ่เข้าใจอะกูจีอันนี้จงตระหนักตระหนักว่าเล่าถอดเล่าอย่างออกมาบ่พี่รออะกูจีเย็นเดียร์นักกะมาม่าใจเล็กจ้าได้เป็นบ้ากูจีจ้ะแต่เจ้าเนี่ยถ้าใส่บีเลยจะมาอัดด้วยสู้ยังเนี่ยสู้บีเล่าพี่รับอะกูจีเอ๋อท้าแท้ตุ๊บเต็งงานนับเพียเข้าใจอากูยิ่งเอร่ายอมจ้าล่ะยันนี่งานไหนกันเลยใช่มาตู้กูอากูจีด้วยกันเลยอ๋อเข้าละกันดีรอดตาเอ็มพยานดีว่าสับยี่อารมณ์ร้อนเลยออกมาสู้ยิ่งอากูจีเอ็มพยานบอกกันจีบีนี่ไหมบ้ามาสู้อาจารย์เฉยพงศ์สไลจ้าล่ะเข้ากันอากูยิ่งเจ้าดูเดี๋ยวมาเลยกดเดินสอดีมาตั้งนายละเขลีกูขนาดนั้นเหี้ยวนกสัตว์ตัวอะไรอะมาตั้งนายเนี่ยตู้ทั่วตัวตะกาจีดูเงี้ยมัวจีจูยิ่งจันยิ่งเขลีว่าหลงกดเดินสอมามีมีอะพบบ้านในตัวพี่แต่พี่มิมิรู้อายุตั้งวันนี้ทันดีกูอยากจะรู้ธรรมดาอะไรมันน่ารู้มาช่วยใจนั่นแต่เพียดาอีดูพยาจินเพียจ้ามิมิอามามาตั้งใจติดส่งดีมาถ้าเราต้องช่วยแล้วจะพี่ติดส่งจินเพียบีมิมิก็เลยติดจังจังเลยมีสูจินมาอายุสักห้าปีแต่เพียจังพี่เส้นจามีเลยกูเดินสู้เส้นตัวต้องจัดดีกับแตงกูจะอยากพี่นะมาจามีพี่ถ้ามีสิ่งเล่าตัวก็เลยมาที่นี่อยากอยู่ไหนแต่งานจะแข่งจีอาจีก็เลยมามาตั้งไหนกันอาแม่จีตีน้องจ้าด่าไปถ้าเรากูจะไหนไหมเนาะอารมณ์กังกังโลหูจีจ้าวิบย้อยไหลยะปัจจัยมันชี้เดือดรู้กูทำเมื่อกูเช้าเช้าในยาเลยอามาเย่อามาดูรู้ต้องอย่าลีอย่าย่าทำหูหูก็การแล้วเปลี่ยนวิบย้อยไหลถูกอะก็อันกระมากะมาด้านไหนอันนี้ดูชิกะก็ใส่มาซูบานะอามาตัวเนี่ยใส่มาคังเพื่อนในรูปย้อยราบะตัวเจ้าหอยได้บอกกันเล่นจ้าตีจ้าเลยอันนี้ก็เรียกกันตัวใส่ยาทำยุบเพื่อนในบ้านเลยอามาเย่ทุกจักรกูจะอะไรมาด้านไหนมาจะแข่งกันจักรและจักรกูมาแซดด้วยภาพย้อยเลยก็แล้วมาตื่นออกจากห้องฮอลลี่อัฐกาเล่นจ้าบีเดจ่าเลยอาม่าไปรู้งานเลยตอนนี้เราจีบีอาม่าไปเรียนบอกกันเลยพระเจ้าสายยี่เด็กงานดีไปเรียนบอกบ้าตุก้าบาลูนี่รู้จ้าอะไรตุก้าเสด็จตัวมาบ้าอาม่างานเด็กอ่ะไอ้ดีไปเรียนบอกมาเสด็จเองว่าลีก้าบอกกับเป็นเล่นจ้าตัวระบาดไปโอ้กล้ามาจีเสมาคังลูกเจอร์อ่ะเสมาสู้บ้านเนาะอาม่าไอ้กูเสมาสู้บ้าอาม่าก็อะไรก็จีจ้าบีเจอร์อ่ะบ้ากล้ามาเมียดีอาการอัตวันเบียอามายได้ยายเมียกูเลี้ยงตัวเองเลี้ยงชีสิกล้ามาพี่ดีอพยพเยมามิมิอามามาแต่งงานแต่สองยาบ่เนี่ยถ้าดูดามยาชีนี่วิอีมยาเราได้ใจเยมาอารมณ์ทุจริตจะเอาไปสั่งเลี้ยงชีลีแต่ได้ได้แต่ถ้าได้มาแต่เนี่ยด้วยลูกนี่เอาใจอยู่ในสองยาดีสูเยมาได้สามุพี่ก้าวมาพี่เปมีมิมิจะยงเลี้ยงชีดอมันจะช่วยจะข้าวจีอพยกล้ามาจีพี่ดอจะกามยาโกจะยาพี่ดอเอ็กะกดเงินสอยจะกามยาโกเป็นยูจินตลูพี่เวลามี
ตัวเด้ออารมณ์แบบดีดีอ่ะด้วยแล้วในใจกูสลายเลยจริงเลยดิตัวยันเลยจริงดิอาจารย์อนาคตจะคุยกับตัวยามเพียงจะคุยได้กันดิจะจุดจุดมีกันมาแต่ไหนจะไปจีมาเพียงเลยเราได้ต้องช่วยอารมณ์กันในตัววันตัวแต่บีมาแต่ไหนดิเป็นเรื่องกูกันก็น้องมาถ้าจะไล่ตัวเลยจะคุยดิจะยึดจะไปเอามาเช่ากันน้องเพื่อจีเราได้ต้องช่วยอารมณ์กันในตัวแต่นักเอาแต่ละมากันหันเลยดิอาเป้ามาวันตัวเลยดิเราได้ต้องช่วยอารมณ์จะไปน้องไหนเล็บเอาในยามยากาดาดีอาการตะแคงเชียตะกามาแต่มันนี่ตะกาพี่เจ้าว่าตัวกลาบีตะคู่กาดายาอารมณ์กันเฉลยดีแต่นักามาเอาใจเย็นเนี่ยแล้วมาเล็บของตัวมองกันหายเย็นเนี่ยจะกลิ้มมาทัวพ่อกลิ้มมาวันตัวเจมเฉลยดีจะตะกาวนี่อาจารย์แห่งงานด้วยนะอภูนัสเอาเนี่ยสาวสาวแดงยากุยาเจียมเจียมเฉลยเป็นไงมาแต่ไหนนี่ทัวอารมณ์กันอัดด้วยนะอารมณ์ชาบ่ายอภูไทยแดงเนาะสีสาวอมยาสาวเอ็มยาพันด้วยมีเจียมดีไงทวีมาจากเตมีกามายาวหนาดอเช่นผู้แม่อัลลังเทดีมันจีช่วยจากคำจีมาเลยอีกครั้งอัตวินายเป็นชนีตอกเราจีมาหน้าแม่เอเซเอเซมีเลยอยู่พยานดอตอกเราพี่วียังรู้ว่าดอหน้าแม่เซงกูเลยไม่มีมาตีจีหน้าแม่เซงกูดาราต้องจีเดียวตาตีเลยดีตัวดอไม่มีเสียดาราต้องจีมาแล้วตอนนี้นายแม่ยังมีพี่วีจะเคลียดีอาการด้วยจีอาผู้นั้นพี่ชายมีกูแต่เนี่ยเราก็พี่ไปรอมีอาลูกก็มาบีนายในอัตมาเอ็มเดนทุกข์ไปเลยจะไปบุยังอยู่เลยแม่แต่ไหนดีมีแค่ตัวพี่เราอย่างมีกูสงสารเลยสิมีมีอาม่าแม่แต่ใหญ่มาเราได้ต้องเจ็ดแทนด้วยอาจารย์อันโตจามีอันเล่าเล่าเขาบุญต้องก็เล่าเพื่อนตอนนั้นมากูแต่เนียนายยีราเกาหลีตาเป็นมีหัวเลยสงสารมีมีมีแล้วในใจใหญ่ต้องจะเปลี่ยนมาแม่แต่ใหญ่ชี้เจ้าอันเล่าเล่าต้องจะเปลี่ยนเป็นพี่ตัวต้องมีมีเจ้าลาดีเอกะแล้วในเดือนวิเดล่ะอาเบย์เดินสาวเอาดาเอาดาจังยีดอทับีอาจารย์พี่สิมีกูกะเชนเลนทับีพี่เลยดีอาเบย์เดินสาวห้องจีนะชี้กางชี้มีละจะบอกอันสุดท้ายเราได้ก็มาม่าใจอภิเดชห้องจีก็ตัวใหญ่ยิ่งจะเอาจีมามาม่าใจไม่ยอมมีแต่เขาอัดแท้ก็อันละลูกแค่บูดอและยิ่งดูใส่ยิ่งอัดต้องอยู่ที่สาวจีเฉลยดีสาวจีด้วยอัดเว้นแบบกระดุมยันหน้าพ่อเนี่ยเช่นเอาอันลูกสาวได้ยินสีป่าได้บียังรู้แล้วตอนนี้ยามยามด้วยได้จากอัดจูโทรศัพท์นั่นแบบอัดจูเนี่ยอาจารย์รู้ว่ายิ่งได้เจออัดจูก็ตัวใหญ่น้องส่วนด้วยน้องจบแบบกระดุมพงดาวทรงตะคุนนะเอ็งเลยป่าได้บีสตองรู้อันลูกงั้นตัวพ่อแม่เซอแค่เพียงยิ่งด่าท่าดีนั่นหมายถึงกูไม่ใช่แม่ชาตุยาเลยดิมาแต่นายนี่สกุลได้ยินบอกนายนั่นหมายถึงกูกูอยู่แก่ไปเลยอารมณ์ขันเชียดูลากิถ้าเรานั่นหมายกูอาจจะอาจจะอันใดเลยวิอันยงอันใดเชิดดูน่าจะอยู่เราเลยอ่ะน้องสาวนั่นหมายตัวยาวตัวเอกายินนั่นหมายกูแต่แบบเลยเชิดดูน่าจะทั่วไปเลยน้องตัวจะเจ็บยังยืนส่งลายดีด้วยต้องขลับจีบวนตัวเลยดิถ้าเอกามาแต่นายนี่ตอนนักการจีกูจะพิบิตรงยืนพูดไรถ้าการยืนเลยอ่ะแบบนั้นพิบิมีก็เรากูตุยาแต่พิมาแต่ไหนดีมีก็เล่ากูพูดอะไรเลยสนักกูไหนมีอะไรก็นักข่าวตัวนี้ทั่วเวลาอยู่ละก้าวมาเช่นผู้เมื่อข่าวจีมาทั่วบ่อไหลนักการ์ชิเลยดีมาแต่ไหนมีอะไรตัวอายามีอะไรมาอนาคตด้วยแต่นั้นมีอะไรสิ่งที่ท้าตัวดูอายุจุดกูมันได้ทำยี่สิ่งมีอะไรน่าตัวมวยตะก้าวยิ่งอู่ก้าวไปอาจารย์มันได้ทำลงนะอาจารย์นั่นน่าตัวยาวกันเลยตะก้าวนับไปเรื่องสิ่งที่เอาจีมีอะไรพันด้วยมีอะไรนี่จะยังอายามจีดอติตาบอริมันจีช่วยจ้าที่เสด็จอยู่ไกลนาดีข้องจีมาอภงกบพูดอะไรเนี่ยและยาแบบในยานายท่าร้ายดีกว่าตัวใหญ่ทุเรศดีมาข้องจีนายเอากะพิลีพิตาได้จังมาเผยกลางดอกอายามยากุด้วยมียาตาพี่มาแต่ไหนนี่จะกระเลงกบเป็นมิลเลียนเนมิโดยอัดเวนแบบนั้นอาชาข้องตะคุแลจีดียาข้องมาอัลลุมาหอบเวลีแลนซ์วาจีเนตาพี่อัดเวนนั้นอัลลังกอนตะคุจีเปลี่ยนนี่ลุยอัลลังมาเดบะอาชาพี่จีมาพี่นันจีมาแต่ไหนนี่อัลลังนะจ้าเหรอไลตัวยาดิอาจารย์มาถวบเลยเล่าเจ้าหน้าตาที่สุรยาเฉลยดีกูเตรียมสอบพี่ดีอาจารย์มีมิสยาดาวดาต้องช่วยดีซึ่งมันน่าดูได้ยาพิเศษเลยมีอาลังการอาจารย์นะด้วยยาดอกอายามยากาลุตั้งหูเนปตัดดอกพิเศษมีอาพิเศษพี่กูเตรียมสอบตรีเบจกามยากูยงจีวีลายรอยมาแต่ไหนนี่จะติดตีเลยจียามายกได้ยาตรียากาอาข้านายมาอันยังชอบทบีโลเซียมยาปอไลอาเจียมยากาเลยมีสอบพี่ตัวเลยชีอาลังการนี่ดาวส่งดับไฟนายกาอปอดูตัดดอกลีกากรีตะคู่ชีวิตโทลีกาใจด้วยอโมบอดูแต่ไหนดีมาลูกตะกากรีตะคู่กูด้วยเมียเลยดีแต่ข่าวโมบอมาในวิอาการด้วยดูลูกว่าจ้าเจนายังก้องจ้าเทนชาเลยดีมาแต่ไหนนี่สลับเย็นมาด้วยวันนอเป้แต่มีก็เลิกกูไปเลยโทน่ะอาการตะกาจีกูเสียอยู่หลายเดือนเลยอันเปียมะอาการยาตัวกลางกูใช่กะอาเป้อาการยามยากูเสียงวิลักเลยตัวยิ้มยาสีแดงอยากเห็นงาพิเศษบูดีอาพิเศษยามยาเนี่ยประตายวิอดีตยามยาอดีตก่อนยาเมียงไหลมิมิอาม่าเลี้ยงจ้าเจงอ่ะอาการแน่ไหนเดี๋ยวเดี๋ยวจีบาดีหูสูจีมาห้องมาห้องเบมิเสียวันดาวดาวต้องเจดีอามูมาเนวี
ลูกว่าตัวตะกามาอาการตัวนู้นเสียหลานนายดีมาเข้าบ้านแล้วแต่เลี้ยงมาดูอับเบดูลากันมีดูแต่อู่ได้ยาวมั้ยทุกอาจารย์ก็แต่มาลาบ้าอู่เย่พ่อตัวอาจารย์แข็งใจมาแม่ดีเป็นสุดเด็กามูแล้วจะได้ยาวดีได้ข่าวมูดูอาจารย์นี่เล่นเจได้นายดีมาเข้าบ้านแล้วทุกปีลุงแกตัวตั้งเนี่ยแกงาดาวดาวต้องจุยอาจารย์แกเปลี่ยนบ้านไปแต่อาจารย์มาเลี้ยงกับเจสิตเอาหนีตัวก็ลาได้ยาวเลยจ้าที่ส่งตัวดีสุดเจมาเลยทุกก็ลาดีอาการเนี่ยนะอารมณ์จังหวะพวกกางตัวอาจารย์ยาตะกูกูมันยอมเล่นไม่ยอมได้ยาตัวนี้ลายยาตะพี่เล่นเพียงจ้าตัวอาจารย์ไม่เพียงนายตัวดาวดาวต้องจุยดีมีตัวตัวเนี่ยนี่เนี่ยนะพี่อีลูกว่าตัวกางเงินกับป้ากูท่าจีเลยดานี่นับผู้มาช่วยเนี่ยเปียงอ่ะแล้วพี่มีมาเลยยี่ก็เส้นดาตะกันตัวอีสั่นลายยาจีเลยไม่พี่ผู้ไม่พี่ผู้งานไม่มีพี่มาหูใส่เท่ากันเยอะไหมก็เดินโซ่แต่ที่พี่สักคำยังกูจ่ายยังอ่ะก็เดินโซ่อาจจะอยู่เจ้าดูเดมีตัวนี้ไม่มีจะพูดจียาตัวขัดตัวตรงชาวนาแกไปเลยและในสักกูอพงพงไหนสาวแย่มีกูอันจะอัดเรียนดูเท่าไรมันไม่ได้บอกมีกูเลยมีจะไปเลยดีเจ้าหนุ่ยก็เดินโซ่ตัวพี่มาไปหูใส่เท่ากันเอาไม่กันอาการเนี่ยมันมีจะทรวงยังเป็นเช่นนี้ยังชิลีตัวเล็กตัวไม่มีเลยมีกูเป็นอาไม่ยานายไหมเนื้อลงดีกูเท่ามีอันจะกูตัวแกไปเลยตัวแรกเลยกูเป็นลักษณะแล้วพวกเอกลีเดียดูเท่าไรก็เลยทำนักจอเรียนช่วยทำดอกอาวานุยังตามวิลเจเอ็นยี่กูกับยังกายาเวก้าอันนี้เรียนทำวิทำดอกที่กันเลี้ยงสวยอยู่ไรทุนะอาการเจจีกูเพี้ยก้าตะขาเป้าสีดูเล่นยันจวนละเกยตัวดอกตะขาเป้าดูไม่ยามีใจกันเนี่ยแต่ลีกายาดอกแตงกูใจยาแต่พี่เชื่อเล่นยันแตงอยู่ตัวเลยดีทุกขณะนะยาจัดได้ยาวเอเยดีลีกาเทียดทุ่งวิทำดอกแต่มียองเจ้าอาการมันตะขาเป้าดูใจยาวละเลยทุกเจนได้เป็นมันนักข่าวตรงยี่วันลาตัวดาวดาวต้องจุ่นเนี่ยไปเป็นบาตัวมีเลยอาเซนเตเป็นมาแต่ไหนมีมามีบ้ามาลาลูกยังโอ้มีอ่ะอาพี่ลาเกย์ยังเลยแต่ยี่จีจะซาดาจังยังไม่กวนที่นี่เราไปเอกลีกันนาดีกูแล้วยี่จีก็ดาวดาวต้องจุ่นก็จะเลยเป็นไหนเลยเป็นน้องมาลูละมูเล่พ่อหนีบาดีเลยหนีบ้าพี่รอเสียงไล่ปูมาบ่เขาเก๋มาแต่ไหนมาเขาเก๋กูอะไรเต็มเป็นจอลายาตัวเลยยังได้เลยที่คะแนนพี่ก็แล้วก็เลี้ยมยังแต่จะต้องลงเลยอ่ะชีตัวโตหาสาวยิบยองเลยอย่างเลยดิเสียนับเพียงมาเป็นยองไม่สู้ลูกที่กันนี่เลี้ยงเพียงแต่เจเนจงร้านนั่นไรล่ะละพี่รอซาตาจงยิบูกะยิจีนี่ลูกใกล้นี่ไทม์เอาดีจ้ากูเสียเจ้าเนี่ยได้เลยยิจูเนี่ยไรน้องใจพี่เนี่ยพอได้ตะคุกคุกตัวพี่น่าจะซาจาระบ่เสียเล่มซาอย่างตีบ่าวสตรีหัวเดียตัวซาเมใจเย็นมาหูละโอเคมาแต่ไหนดิอายุยิบยองเลยยังจะเปิดตัวเปลี่ยนยิบตัวพี่เลยตรงนี้ตอนนั้นยามพี่แล้วในใจอพงศ์อุปงก็อารมณ์เราอย่างเป็นเช่นยามเลยพอแต่พี่นักศาสนาโดยอาคามะอันเล็ดเว้นที่ยาวแท้ทั่วตัวเองเรื่องกูจะเอาเส้นสามีทั่วพี่ล้มยาวอย่างอาชาในแหลมยามเลยยามจวบสิแต่พี่ทั่วอาคามะอัตโนมัติเอเยตัวเลยถ้าเราต้องช่วยกันบอกกับเอ็งยี่จีกูช่วยไปเลยเอ็งยี่จีจะคุยเรื่องเชิดอะไรพี่นะอารมณ์จะเป็นอะไรทั้งนั้นตัวยี่เลสวยเอเดมะสาวยามยามกูเช่นนั้นเลยเจียตัวยี่อามุยามะคารังก็ตัวเองเช่นนั้นตัวเลยเจียเลยดิไก่มาแต่ไหนดีจะพูดอะไรเสียเปลี่ยวปวดอะไรไหมเขาแก่เสียลาบาบีมาแต่ไหนดีแค่ด่านชุชนตะเช้าเนี่ยเลยยี่ตัวยี่ตัวสาวกูสวยอยู่เปลี่ยนเลยแล้วตอนต้องช่วยดีจะพูดตัวอะไรเลยยี่ตัวเปลี่ยนเลยยี่ยาตัวสามยามาสามเจ็ดคนจะจำพี่น้าจงพี่ตัวเอกมาแต่ไหนดีเนี่ยมาทำยี่เปลี่ยนตัวตัวถ้าตาต้องช่วยก็ทายันยมยาเลยไทม์เอามาแต่ไหนตาเถอะมาแต่ไหนจียาละนี่หนาขันยมยมเช่นนี้เลยนี่มาก้าวละเขาแก่นั่นนั่นนี่มาก้าวเสียอากูเนี่ยเนี่ยมาเอ๊ะไปเจอตัวพี่ลายมูก้าเลยจะเพี้ยวๆเนี่ยคุณท่านดีมาได้ดีบุเนี่ยเนี่ยอีลายเลยอันนี้เลยอปอก้าถ้าเกิดทำมาบ่เป็นเนี่ยพี่โฮเทลมาเปรียบบ้าบ้านยาสาตัวสามแม่ลูกกามาอากูรู้พี่ยังเลยเพี้ยวยังส่วนยิ่งมูก้าเตะเราลาเบียมาบีเบียนทัศน์ลูกเราไม่เพี้ยวดีมามาสามแม่แต่ลีพงกูเกาหลีไก่งาหน้าแม่ตะกุกุลายลายดีนะสะท้วนโฮเทลฮอบบาร์เลยลุงเนี่ยอัดด้วยยาสาดีกูลาโบเจเจเนี่ยงาได้บีแม่กิจามันจีบเอาแต่ลีก้าสามแม่ลูกกูปีไรพี่ก็บาเบ้นายว่าเฮาล่ะก็จะไม่ใช่บ่าวสร้างไหนมาเลยเราถ้าต้องจุยดีแล้วนั่นมันเนี่ยท่านนั่นแม่ข้านั่นแม่ดูกูไปเลยลิยันจากกะลีปุบุนี่นี่ทราบดีเนี่ยนี่ก้องตาบาลีแม่มาได้ไหนไอ้รัวมาพี่เปลี่ยนแล้วพี่ลาบีอารมณ์ลุกเจนใจปอลามาโน้บีแม่สกามาเสมีเราต้องจุยกันจ้าพี่วีเสียอาการเนี่ยกาสุภาพขนาดแล่นี่บาล่ะอะคู่ชาวลามาเบ้เสียสาวมีอยู่บ้างไหมเบดูลากูเอาท่านมาสาวมีอยู่แล้วบุมาท่านเห็นพี่ลาเบ้มาแต่ไหนนี่เสียอายจักรกูมาเลือดตาแต่พี่นายเอาแรงสุภาพบ่เลยขันแล้วเล่นนี่ลายใหญ่ตัวดอกเสียแทนไหนกะอียาขันด้วยมะมีแก่ตัวลุงยาวยามีกูตาอาจารย์มาเบียร์ใส่กูอยู่ในมีรอยก็เดินจอบอยู่ดีอัดดาดาต้องจุ๊ยใส่แม่น้าหูสูเจมะแม่เลี้ยบีหูแล้วใส่กูมีอยากกูอาจารย์ไหนมึงดาดาต้องจุ๊ยดีไม่มีอะอาการเปลี่ยนตัวทวายยามเป็น
อควยยิ้มไปรอจีอันนี้ดูอาการเปลี่ยนตัวยาวนั่งกันเบ็ดดูแลเธอตัวเล็กพอเดี๋ยวมันจะลาวีปวดตัวปังกันแล้วตัวเล็กสักเล็กตัวใหญ่ไปเลยไหนรู้ดูเลยว่าจะเอาให้ออมยิ่งสุดตัวเลยให้ออไหนยังนกบินนาดาต้องจีดีตัวเดินเสกุทามีอันจุยมาแต่ไหนนี่เอ็มยุ่งเสกุทเลยชีแล้วเราจะอาเปียมุตัวนี้ลายเดียวกันหันสองยืนยันดีด้าอาการจะเปลี่ยนจังจุยมีกาเลียจีดอาการมีอันเนี่ยเอาเธอมาลูนีดอาการมีอันมาหอบไปยังกันมีอันอาเปียไปท้าเลยบีอาเปียดอาจจะตัวยามีสุกามีมีอันอาทุกยุสัยเลยจีดอวันหลังก็เดินโซเดนอันนี้จะอาจารย์ยามพี่ตะลีพมีอาจารย์ไหนประเดี๋ยวบางมาเลยอาจารย์ยานัยทัวอาจารย์น่าจะด่ามิมิอัดด้วยลมยาวยันดาชีรอยมิมิเหล่าชาไลด์ได้อมุยามเจ้าไลด์ได้แล้วเราต้องช่วยดีอาการกาจิจูเนจามาแต่นั่นตรีพิมีตูบาโกอโลชิเดตันนี่มิมิยามีแก่ตัวพิโลเลมีนี่มาแต่นั่นนี่อาการตะโกลงกุมยาลงเจลับแบจิจูมีเราต้องช่วยกันตีเนียนเลยบีตูเลอาการตะโกลงกุมลับแบจิจูอาการแน่เรื่องมาแต่นั่นยังจะยามยานดิเราขันตะโกว่ามามิมิเราจะป่วยอดีชินีดีกุมยายมันจะช่วยจะข้าวดีมาอัดด้วยไหนพบยามยาช่วยทาได้บียังอันนี้เป็นวันเจนนายจานิดอพบยามยาโกมาแต่ไหนที่ตัวที่สุดท้ายนิดอพนับบีอามาทำไมนิมิเกย์อารมณ์กันเนี่ยมาทักกับบีนะนิมิจะพูดจียาดูลากันดอเอ็กะทุกพบยามยากันเลยจีดอมาแต่ไหนพนับมาเชียามยาดีอายังเทน่าดอจำเจนนี่อัตัยน่าเทนยืนนิดอยมาแต่ไหนที่สุภาพบุรุษเล่นนิดออากามาทุกเชียามยาโกมียาตัดบีอามาแม่มียาเลยยาจะยนเทนแลนจวาจีเนมีเราได้ต้องช่วยดีเลยมาแต่ไหนมาลงยาโกลายเวจีกะถั่วเชียงยามยาโกยิ่งมีตัวบีเพียจ้ามาแต่ไหนตัดดีพิโอลายมีไอ้แม่เทรีมีมีน้ำมาจากมาผัวกาวน้องตระวายได้กางกันลายเด็บีถั่วบียาดอเอกะเชื่อเนี่ยวิมาเปลี่ยนแต่แกดูมาแต่ไหนดีเลยเราได้ต้องช่วยแล้วเดี๋ยวมาลงถั่วลงยาวเชียงกะมาแต่ไหนแต่แกดูมีมีใส่ตัวดีอะไรกูก็มาปานายแม่เชนี่อาเจมยาโกตัดเพียบๆกองยืนลากันเชียบีมาเพียบมาเพียบงาตะคู่คู่ลงมาลูกสู่คู่ลงมาโกใส่กูเต็นไรตะลีพงมามิมิเนี่ยแล้วแต่กันญาตาเวทเดบีมาแต่ไหนนี่ตะลีพงละกันโง่แล้วยืดเสื้อมีอยู่ไหนตัวยาด้วยเราต้องช่วยกันโอ้มาหอบตามาแต่ไหนกันเลยนี่มาเก่าดูยังยังกันเลยอันน่าอยู่ในใจมาหอบพี่เอาไปเลยตะลีพงกูตุบไปตัวแต่เบี้ยข้าเสื้ออยู่ท่าไรเลยดีมาเจอมาหน้าไม่อับเบี้ยมาตะก้าเข้าแดนใจยาอยู่อับเบี้ยดูแลดีพอแต่มาญาติสามยาลาบุบีเพียจามพี่เอาจ่าไรมาแต่ไหนนี่อับเบี้ยแม่หนุ่ยยังหามาเบี้ยมาเจ้าหันสองในยาดอเลยใส่เท้ากามูแล้วหมอตัวไอ้ยามเส้นเบี้ยหลุดออกสนาชีอาจารย์เสียวิรุดได้ยาอ่านแล้วพี่อันยาดีมามาตัดอาลาจีมิมิแล้วพี่อันยาดูมาเลยลูกก้าวได้ยาวมาหอบไปเส้นมันนั่นดูได้ยาวพี่แล้วเหล็กอาพี่เส้นตัวดันจ้าลายาพี่น้องตาตาต้องช่วยดีตาก้าวหัวพี่ยืนไปลายพี่เลยหัวเต็มมาญาติและเสื้อจริงกะลีกกางยืดเวลาก้าวมาแต่ไหนญาติตัวยาวบีเป็นมาซาจามาเลยมาแต่ไหนจะไปมาซาจินซาลีมาแต่ไหนที่นี่ยามาเลี้ยงจ้าท่าเลยมิมิมาซาจินตัวเลยหันจังซาจินดีอันนี้เนี่ยเอ็มยาเบี้ยอันนี้เนี่ยวิกว่าเจียอาจารย์ชิดดิวเซนซามีตัวซาต้าเนี่ยดิอาจารย์อัดวิอาจารย์ยันทูนายเนี่ยอาจารย์ชิดดิตัวนี้มาแต่ไหนดิมิมิอันเจริญเข้าใจน่าดูแล้วเพื่อเหตุใดเอ็งคะอาต้องพิวดิสบายกันอาพิวอัดเหงาพี่แข็งไหลทูน่าตั้งแต่เจริญบางแก้มยาตั้งแต่ดิชาวิเห็นบางแก้มยาเนี่ยสงฆ์เขียนยาโกเป็นเจริญป้ามองทบไปอาลูกจะกัดเลยยาโกนิดาตั้งใจทายวิอังเวทองทองทวนนิดาสบายกูเจอุจวาเทลีดิกาแฟกะยาโกนะเบโดเผ่ทาบีน้องจะตัวเนี่ยอาจารย์ปงเหยตะขั่วโกอเลไนจาไรตูยี่เปลี่ยนเซนปงมาเฉละตะละลาตะบีดอดาตองจุยบีงี้ม้อจิจุละยะฉิเลดีดอดาตองจุยดีกะตะไทณะล้องซวยอยู่กะซะปวยฤณีตาตะจาทาไลบีน้องบะเด็นป้องมาหลั่นจีอะเปียนไนกะอะตังงะมูซะตวาบีผิดตอเลงวยยอมูพั่วกะลีมะดีตะพั่วพั่วจาละยะเปียนฉิดีคันจีฉะไลแมน้องมะตันไนตูดีคันจีโกตะดิจี้ซวาบีพี้ญิงซอซะจาบีน้องมะตันไนเนเงินเชื่อใจกระไรนวลทายไล่แต่ดาตองจุยมาอภิโยคังดูจะกัดเด็ดตัวเดียวพี่ดีอันใดตัวพี่สูนี่จะกัดมีมาเสียเงินสาวไปกังไล่มาแต่ไหนงานเลยสิเถอะก้าเจ้าโยนเลี้ยนเนี่ยเป็นหันสาวงาตัวที่จะกัดมีก็อะไรเป็นเปลี่ยนเปลี่ยนเลยชีตัวประเดี๋ยวนี้ชีเถอะก้าพี่จะตะคุกโกจิเกียจังอากาจะจุบวัวตะคุกโกจิเกียจังอากาจะจุบวัวตะคุดูไม่สวยเดียวก้าเพื่อเดียวตัวยาวจิจูเกียจังพงยี่เป็นตะคุดูเลยสะจูบีสวยอยู่ดีโกจิเกียจังทั่วทุกอลังดอกก็เป็นสังเลยาเชื่อใจวันจีกาเลยจูบว่าอันมีมีพี่ตายันยังยังจวบตีเลยาเชียหลงจวบเป็นจีนุเวกังจังสาดีพี่สกาโกพังละอันพี่เลยาเชื่อเลยมาแต่ไหนงานเลยตัวพี่ตัวสกาเมียกูเลยก็วันเมียเจวันเนจอันอ้อเจสาดีอันมวยอันมีมีกูพี่เลยาเชื่อโอ้ท่าเถอะพงศ์ยี่เปียมามันจะช่วยจะข้ามที่มีกันยาโรเสียงเวลาเลยเช่นผู้เมียข้ามที่อยู่ตัวพี่ตียังไม่ดีเลยมาแต่ไหนฮกเกะโนบิเมะฮูกะจงตาเขา
สียรูปจีก็สนุกเลยอ่ะสิเอ็มดามวยเลยอนาคตอะไรใจนี่ร่าเวสนุกสุดๆมวยมาบ่พี่น้องเลยจดรูปจีก็อภูดายาจะเว้นจีมาด้านไหนอภูดาไม่มาได้ยังอัดเวตัดแต่เราอยากได้จีบ่โอเคไม่ปู่แม่ฮะเอ็มดามโชว์เลยไม่มาได้ยังโอเคอคุกิมยังสิเนี่ยจียาเย่มาด้านไหนหนูยมอยู่บ่โอ้เสียงอะไรมาด้านไหนมาลาบ่าวลาลาบ่เบียเช่นผู้แม่แต่ตายินดาไม่ชอบเสียงอะไรพี่รออายกางาบีลิลามาลาจีเย่ติดติดตัวมาด้านไหนหนูอายามังมาด้านไหนหนูก็ล้มกับบอมอยู่เว่ฮ่าถ้าเราต้องจีดีสักวันตะเลโกมินีลายจีน่ามีกูมีอาโกพาเท่าไรกันนี่มาด้านไหนเล่าเรื่องอะไรชีดีเลยกูก็จะก้าวเหนือลงมาพี่เดียวถ้าเราต้องช่วยดีตัวยี่เราจะเวทตัวเปลี่ยนวาดได้พี่อาตัวเสด็จตายายาตัวยี่ตัวต่อข้างอาจารย์กูสิการประคองเปลี่ยนได้พี่ผู้ข้างได้ตัวเทวดาเกิดตัวอาลังเจมาบูแม่มามีมีนี่ไอ้แม่มากลุ้งกบมาสายตัวนี้เราดีหูเปลี่ยนเจมามีแค่ตัวเดียวเจริญแต่นี่มาแต่ไหนที่พี่คนนั้นจะติดทามีจะไปบอกที่บ้านข้าอย่างมีกูเลยมีตาเต้นจะไหลพี่นะมาแต่ไหนที่สาวเทมาเลยดูมีกูและในเส้นเปลี่ยนกูเลยชิลีประมาณจะสามปีตัวพี่นะตัวนี้หาสาวสาวรอยอดเวงกันเราจะไปไปตัวจีไรยังถ้าเราต้องเจดีมีมีอาชีพจีนี่จังข้ามาดักกูพูดนาเดียบก้องสวามีย่าอีตัวอีอพยูมุมย่ากันทุสานลาโรอีตัวนี้อาสาพี่ตัวตัวเอกาแต่ดีอาสากูสลายย่าเบียนแต่เฟก้าเบียนแทนจ้าเจนท้องเนียดเดียบแสดงมามีน้าเบ้เป็นอะไรจีตัวใหญ่เนี่ยจีเจนตะกูบอกเลยมีมีจะไปจีเอกันดาวไหนตันลีฟงตะกูเชียทุตันลีฟงจีกูต้องลงด่าสนายงะอาจูอาจังกูเบียนเฮลเฮซามาพยูนายสีกามูแต่สายยาอนาบายมีดีขอตัวนับกูจีวีได้ลาไปเลยมีตัวนี้มาตั้งนานดีสายยาละเอียดจีอามาแต่ลีบงสีดูเลยไม่จะท้าตาเลยพอท้าตาจีก็มาตั้งนานท้าตาดีกว่ามีเลยยังจะต้องได้ยังห้าตาเจมับอยู่เว้ยงี้ตาจีนี่มาตั้งนานนี่แต่ลีบงน่ากังกูเก่าอยู่กะกูต้องลงฐานาจีอานับกูเลยไม่จะเลยยีน่าหน้าท้องเลยตัวตัวอัตเวมามีดีอัตเวมามาจ่ายยาเว้ยยินดีละเอียดจีแต่ลีบงจูกูจะต้องได้ยังกะเป็ดเอาท้าบีพี่ยันตุยตัวกามามีมีมาอาเปียโนกันเนี่ยอาเปียเลี้ยงเช่นเดียบเจ้าก้องสวาดียาโรยมีมีอาโกนีมีตัวมานั่นแหละมีอาตาชาโดได้บ่เรนอาเต็งเช่นเดียบเลยซึ่งแม่นาดูได้ยาวีมาได้ยาชอบใจเจ้าขันในยาดีกูอามลูอามียาพี่มีสรุปได้สาวกูสลายยานียามาอาจารย์ท่องเรียชีพยังน้องส้นสงสารยามีเอ็กคนยินนักกูกูเส้นสามีตัวโตยินอาจารย์นักกูมาเราเราต้องจีบยามเอาเนี่ยอาเต็งแต่ละเจ้าสงสารยีลูกไหนมาตาพี่เบมีตัวโตอามียังกาแล้วใครน้องหาเสียงยาตาชีประเดี๋ยวมาอาจารย์มาไปท้าตัวประเดี๋ยวพ่อกูเปลี่ยนบีน่ะกูเดินโซ่เจ้าละอ๋อพี่อ๋อยี่ก่อเจมพีดูดิอาจารย์ที่ตะการสีตัวเดินพีตัวบีน่ะตะการกูเปลี่ยนบีเลยยังประเดี๋ยวจะเซ็นพีเจมพีทุกคนยินดีกูอันนั้นตะคู่กูประเดี๋ยวมาอยู่เจียยาบีมีตัวพี่ประเดี๋ยวพ่อกูเปลี่ยนมีอู่ชีอู่จ้าอาจารย์พี่ไล่ตัวตัวตาตาต้องเจดีมาตั้งไหนสิแต่มาอาจารย์กูยังมีตะเกิดตัวอารมณ์สบายมาท้าลาบีเลยประเดี๋ยวพ่อเดี๋ยวพูดมาลามาตั้งไหนมูเล่ติดตัวบ่าวประเดี๋ยวพ่อเดี๋ยวไปท้าโดนแน่แน่ปุราบอกหูเบียวกะพูดไรพี่น้องข้างซีกอันนี้เงียบเงียบยืนเดินไปไรมาแต่ไหนงั้นจะต้องได้ยาเบียมาเบียวดิและในสกุลดาแต่พี่พี่ใจละเอียดเฉลี่ยดิจะอำเภองาบีโซมีน้องอำเภอชาวกุศลอยู่ใจยาเบียงเสียงวิ่งอับอยู่มุมมาเสียแล้วทุกชาติไม่ชีวิตาเสียแต่ละยามีตัวโตอลูกดีตัวละเอียดมีตัวพี่ชายมีนี่ตัวนี้อลูกดียังกูเบียงจะยังละเอียดเฉลี่ยดิและในสกุลยาแต่พี่พี่ตัวละเอียดเฉลี่ยดิมาแต่ไหนดิทุเรียนนี่ก็สันติจีพี่ยังทุนี่มาถ้าก้าวเข้าสู่ตัวอายถ้าก้าวพ้นยังเปล่าเลยดิโตพ้นยังมาพิสูจน์ทุกข์ถ้าก้าวสู่ยังเปล่าเลยจีน่ะตัวอายก็อยู่ดีหันดีถ้าก้าวพ้นยังเปล่าเลยดิโตเนี่ยมาแต่ไหนนี่ถ้าเราต้องเจออะไรก็สังสรรค์ละเอียดจีด้วยขับพี่พี่เป็นใจละเอียดจีด้วยเลยสาวแม่ชาวปีตัวลียังน้องสงสารกูยังยังสาวเยสกูเจ้ากับผมขายสัตว์ที่ถูกต้องละเอียดพี่ยังถ้าเราต้องเจอกันมีดีอายากูมีอะไรจีเว่ยมาแต่ไหนเราอับยี่กูได้สังเกตุจังที่ชาลาด้วยตัวดีมาแต่ไหนจะว่าอันนี้ตัวท่าลาบีเลยยังเอซีโดอามูยาบีพี่ร้องแม่นว่ามาแต่ไหนโอเคเสียน้าสงสารเราอย่างไหนบีมาหูละโอเคโทษนะเราถ้าต้องช่วยดีจะเลี้ยงขันเจเจบีตัวจะว่าตัวพี่น้าบีเลยยังอารมณ์ขันตะการจิตตัวยาวกัดตอกลาออกมาน้าแม่มีอาการเลยเลยเฉลี่ยโทษเจนายกเราถ้าต้องช่วยดีมาแต่ไหนไปดูแล้วว่าจะกันเลยเฉลี่ยเด็กบีมาแต่ไหนดีพ่อแดงอภงกตะการจิตตัวลุ่มเย็นมีผิวบีมามาพี่จะเอาไปเราถ้าอัตเตกูอควันกางอยู่กะตะการจิตตัวแต่พี่ๆชิบยาทาวีตัวเลยตัวโตตะการละกายกูเล่ไหลตัวอาการไหนกะใส่เอพยาจีเปียยตัวเลยตัวเอ็มอ่ะอัตเวมาตัวแค่ไปไหนโตตัวเอ็มพี่วีตะการมาอัตเวมาตัวแค่ไปทาดีกูดูยาเลยดิโตอาเจนี่อารมณ์ขันป่วยเลยยังตัวเราต้องช่วยกะอัตเวนตัววันตัวเลยวีอาเจนี่กะนายสักการละแต่เนี่ยอัตว
เล่นเนี่ยจะพี่ตัวเลยใช่ไหมประเดี๋ยวนั่งก็จะยังไม่อยากชาดอวีนับผู้มาช่วยเมียบยานายได้ช่างก็เล่นเนี่ยดีเลยไอ้สัตว์สิกาเลยใช่ไหมทุกคนน่ะนะเราถ้าต้องช่วยดีแล้วกันอัดเวมาพี่เลี้ยบีแต่ถ้าดูมาจะช่วยกับข้าวจีกูต้องทุกลาดีกูมีอะไรเราถ้าต้องช่วยนะมีที่อาจารย์ช่วยดีไหมดีประเดี๋ยวนั่งก็อากูยี่ก็ไม่ชัวร์สิมันนั่นดูเสียงวันเดียวอยู่แล้วแต่เรื่องเป็นมีเลยบีทุกน้องเราถ้าต้องช่วยดีตัวยี่เราจะไปชิมมาบีมาแต่ไหนอ่ะแล้วหยิบจอไหลเลยดีเป็นอะไรไม่ลาบุลามาแต่ไหนนู่นเป็นแม่เทมาลุงไม่ชิดอ่ะแล้วตั้งแต่เราไม่ลาเดบุเฮ้ออะไรเนี่ยโอ้เจ้าป่าเดาด้าเจ้าป่าเดาข้องจีกบยันตัวไหนบ้าเจ้าเดาเฮาล่ะไอ้เท่หมาไม่ผมมาเดาเท่ไหมทีเดียวปู่พี่จะตีเยชิดว่าหมามาแต่ไหนเนี่ยเมงาลีหาลีเจ้าใส่เท่หมาเช่นบุ๋มมาเท่าเมงาช่อเลยองไหมเมย์อ่ะอุ้มมาตัวเวอคู่หลัวยกอันดันชินเนี่ยเสียลบไปไหมจ้าล่ะเสียลบไหนเนี่ยเสียเสียมีอันนี้เดียลบอัลลามาเปียอ๋อเสียลบไปไหมโอ้เจ้าเดามาลงเนี่ยเสียมาลงเนี่ยมาลงเนี่ยไอ้วิโรมาเมย์อันตาลีอ่ะอคู่เดาปู่เวลาวีข้องกาจะเป็นกะเลือดหาเลยปะท้องอย่างเต่านี่มาเว้ยพวกขี้มาตาเต้นซ้อรอที่พ่อมาไม่หัวมีญาติรอมาไม่หอบผู้ถ้าเราต้องจีก็ข้องจีกูชิคันตัวยาเอาเป็นต้นลากันเลยบีมาแต่ไหนนี่จะเว้ยกูเล็บแบบยืดเลยมาแต่ไหนนี่เอาหน่อมยากูเช่นเงี้ยก็อาจารย์เท่าเลยเฉลยถ้าเราต้องจีก็ไอ้ยามาทาราดอตุริยาวแกดูพิมพ์จะยอมเช่นนี้ดอมยันหน้ามีอาบีมาแต่ไหนอันนี้ดูแต่พิมพ์เช่นเงี้ยลาดอยเราจะเป็นเลยอับยีไหนมาแต่ไหนเดตัฟดีแล้วเลือดก็หายอยู่นี่ด้วยจะพูดให้ได้ยาแบบอันส่วนอันเดนดูจ่ายเอาตัวยาไม่มีอำมาต้องพิจารณาแล้วในแต่มีกูอำมาแทนตัวยาสามีเลยทุกขานานให้ทำยาด้วยจะยันตะคุแล้วจะตะเกิดดูปล่อยไม่แต่ไหนนี่ในแต่มีกูสวยอยู่หลายเดือนเลยเรื่องมาอับยันดูแล้วจะฟังกูทุกข์อับวันนี้เอาในจีมีจีพิลล์อัจฉริยะเลยวันนั้นตัวแต่มีอย่างดีไม่มองตัวอำมาดูกูพิจารณาตัวเลยนี่ทุกขานานให้เป็นระดับต้องช่วยแล้วจะพอดีมาแต่ไหนเลยมีสิ่งที่อยากลาบีเลยพี่เนี่ยลายมาแต่ไหนเลยอาจารย์ยังกันลายเฉลยตัวเองอาจจะไม่มีอะไรก็น่าจะอาจจะมาช่วยนายหน่อยแต่ที่เลือดตัวรอยยิ่งยาเราจะเอาแต่ที่เลือดตัวดีกว่าตัวกูได้มาดีจีแต่ที่ยังยาลาดีเนี่ยจะยังไงเนี่ยตัวประจัดเดือดจะต้องได้ยาวกับเรนี่อันนี้ไงทั้งที่ลายเฉลยดีกว่าแล้วก็ปุ่นวิโตกูพี่อยู่ยาถือไว้ท้ายดีกว่าแล้วก็การซ้ายยาบีเลยยังแต่ที่ยาบีละอากูจีลีป้ามาจ้องเนี่ยรออากูจีชิบีกูอยู่ยาจะน่าจะไม่ไหลตัวก็เดินซอยอาจารย์กูเลยจ่ายใหญ่มาแต่นายนี่ไม่ลงยากูอายุเยอะพ้นจีไรยะวันหลังก็เดินซอยอากูเล่าตอนยานากูเชื่ออุจวามยายตัวอันนี้นายก็เยอะเดียวเยอะได้เดียวเนี่ยมิได้ฐานามะมิได้ผู้เดียวดีแล้วนายอภิเอกจะมียันนี่จ่ายที่กูดูยาเลยดีอาการก็จะแฝงมาอภิเอกมาประสิทธิ์ปอกพันธุ์ได้บีอาศัยใช้อำนาจมาพิจารณาเลี้ยงเลยยาชีข้าวที่กูเลี้ยงตัวจังจันโตเสียกงเลี้ยงไม่มียาดีหัวคุยตัวจังก็อากูเล่าส่วนใหญ่มาเป็นนุ่นละเป็นเจริญแล้วไอ้เจ้าข้าได้ยาวเหนียวบ่แต่เถอะตั้งแต่กามาพิจารณาองค์ลีแล้วในเดือนมีเนี่ยยังเปลี่ยนอะไรได้อะไรไปกะแล้วยี่ตัวเนี่ยแกว่าส่วนได้ไปเฉลี่ยส่วนละอากูจีตีบาร์เลยตรงไหนลงแต่หนูใจไปกูอากูจีสั่งจีนีได้ไหมถ้าเจ้าเนี่ยชัดเจนมีอะไรบ่แต่แกเรียบยาแล้วไม่ติงกันเลยรู้เลยน้ากูเสียใจกันเราเนี่ยน้าใจยังก็สาชอบีตาไปจีตัวเดินไล่ด่าอากูจีเอ๋ไปรู้ภาษากันเลยกูแล้วว่าเปลี่ยนไปหลายปีเนาะโอ้สกามันเปียวหวานเนี่ยองสุมาเว้ยตัวต่างมาแก่เจโนเวมาล่ะทางกูอาเจ้าเจอากูพับยาปิดตาดากาโรเสียใจตะโกนช่วยมายีและมาเต็งกะเลสโซเดวุตุโดเลโกพับยาปิดตาดาเว็บจะบาดเจน่าจะโนปริตาโดเลใจเนตเลยแม่โลเทมีมีบาดเจน้องอดเดเดมีอดันด้วยบ่มีย่อปยาสแลมีออริยบ่มีน่าจะนายอดเวเด็ดเดียงบ่มีอยากรู้ชาแนลีโกจะกลายเล่าดาวโรลุเมนะ